삶의 길 안에서 부딪히는 그리고 헤치고 나아가야 할 장벽을 하늘에 맡기는 의식은 그때나 지금이나 변함없이 내려오고 있습니다. 찬란한 아침이 새 희망을 주듯이 이제 다시 태어난 통일신라는 세상을 새롭게 할 큰 힘을 가지고 마음껏 날개를 펼쳤습니다. 통일을 이룬 문무왕은 나라를 극진히 사랑하는 왕으로 전해집니다. 사천왕사를 지어 당나라 군사를 물리치고 죽어서는 바다의 용이 되어 신라를 지키겠다고 유언을 남겼습니다. 왕이 죽자 불교의식에 따라 능지탑지에서 화장을 시키고 유골은 지금의 봉길 해변으로 가져갔습니다. 파도와 새가 끊임없이 드나드는 바위는 문무왕이 잠든 대왕암입니다. 물길이 사방으로 통해 바다의 용이 되겠다는 말이 믿음을 더하게 합니다. 해가 뜨는 동쪽에서 항상 신라를 바라보며 살폈을 문무왕. 한없이 오가며 꿈틀거리는 파도에 그 모습이 아른거립니다.